Practice. 나, 너, 우리. 1. 나는 배고프다. 2. 너희들 밥 먹었어? 3. 우리도 배고파. 4. 우리 밥 먹으러 가자. 5. 그는 밥 먹었을까? 6. 그녀는 밥 먹었을까? 7. 그들은 이미 먹었어. 8. 다만 이정 슬러. 8. 너는 모르는 게 없구나. 9. 우수어 부지. 10. 그들은 사회에 놓치지 못해. 10. 그들은 다한 것 같다는 것 같기도din.